오늘의 주요 뉴스입니다. 브리스커 주지사가 코로나19 사태로 인해 일리노이주 경제가 타격을 입자 이를 정상화하기 위한 지역별 5단계 계획을 어제 발표했습니다. 이번 주말인 10일부터 미국 내 50개 주 가운데 대다수가 경제 정상화에 돌입할 것으로 나타난 가운데 코로나19 확산에 대한 우려는 여전히 커지고 있습니다. 피츠버그 대에서 코로나19 관련 연구를 해온 교수가 중대한 발견을 앞두고 총에 맞아 사망했습니다. 용의자도 인근 차량에서 숨진 채 발견돼 의문이 커지고 있습니다. 매년 시카고의 여름을 대표하는 그랜드 파크 뮤직 페스티벌이 코로나 바이러스 여파로 인해 모든 일정을 취소한다고 발표해 올해 행사를 기대했던 관객들에게 아쉬움을 남기고 있습니다. 이상 이 시각 주요 뉴스입니다. 시청자 여러분 안녕하십니까. 5월 6일 KBC 뉴스 구상국입니다. 먼저 오늘 들어와 있는 첫 소식입니다. 브리스커 주지사가 코로나19 사태로 인해서 일리노이주 경제가 타격을 입자 이를 정상화하기 위한 지역별 5단계 계획을 어제 발표했습니다. 5단계 계획 안에는 모든 비즈니스와 학교, 교육, 레크레이션 활동 등이 포함되어 있습니다. 그러면서 현재 일리노이주는 이미 2단계 수준의 안정화 수준에 접어들었다고 언급했는데요. 3단계는 회복 단계로 병원 내 환자들의 수가 줄어들기 시작하는 단계로 중환자실 병상도 함께 줄어들기 시작하는 단계라고 언급했습니다. 또 제조업이나 사무직과 소매업 그리고 이발소와 헤어샵들도 문을 열 수 있는데 여기에는 반드시 사람 수가 10명 이내로 제한하고 마스크를 착용한다는 조건으로 영업할 수 있는 단계라고 덧붙였습니다. 4단계는 생기를 다시 찾는 활성화 단계로 50명 이내 모든 모임이 허용되고 식당과 바, 헬스클럽, 어린이집 등이 문을 열 수 있습니다. 또한 여행도 원상복귀될 것이라고 언급했습니다. 물론 여기에는 마스크 의무화와 사회적 거리 두기가 필수로 뒤따르게 됩니다. 마지막 5단계는 일리노이주 복원 단계로 백신 등이 개발 보급돼 모든 사람들의 면역력을 키워주고 신규 감염자가 발생하지 않는 때를 말하는 단계입니다. 그리고 대형 축제들은 물론 컨벤션 센터 운영 등 대규모 행사가 허용되고 모든 비즈니스와 교육이 정상적으로 복구되는 단계입니다. Restore Illinois operates with five phases, beginning with phase one, where we saw a state of rapid spread and needed to impose our original stay-at-home order, and ending with phase five and a fully reopened economy in a post-COVID-19 world. Let's begin with phase one. Or where we were from early March to April 30th, when Illinois moved to minimum essential operations to bend the curve, to curtail the rapid spread of the virus, to acquire necessary protective and healthcare equipment, and give us time to expand hospital capacity. We've been through this phase once, and no one wants to go backward. Then there's the phase we're in now, that's phase two, the phase that we entered into with the new May 1st modified stay-at-home order. Many of our phase two mitigations are similar to phase one, but adjustments were made to offer flexibility where public health experts told us we could. That's where we've been and where we are. So what's next? Healthcare regions that meet certain thresholds over the next few weeks will be able to move to phase three. At that point, with face coverings as the norm, non-essential manufacturing and other non-essential businesses can open in accordance with safety guidance. Telework, wherever possible, is strongly encouraged. Barbershops and salons can reopen. Health and fitness clubs can offer outdoor classes and one-on-one personal training, all in accordance with DPH safety guidance. The region's state parks can open. Limited childcare and summer programs can operate with DPH guidance. All public health gatherings of 10 people or fewer can take place during this phase. And I want to stress this point. Even as businesses reopen, employers should do everything in their power to provide remote accommodation for older and COVID-vulnerable employees. In phase four, a region would need to see continued declines in its positivity rates and hospitalizations and maintain surge capacity. And if so, restaurants, bars,
spas, cinemas, theaters, retail, and health and fitness clubs can open with new capacity limits and DPH-approved safety guidance. Schools, summer and fall programs, childcare, and higher education can open with safety guidance, and all outdoor recreation programs would be allowed. Public gatherings in Phase 4 will be limited to 50 people, although this limit is subject to change up or down, depending upon what the science tells us at the time. IDPH will watch the identified health metrics closely to determine when regions have attained them, so each can move from Phase 2 to Phases 3 and 4. And more specifically, those metrics are, first, a region must be at or under a 20% test positivity rate and increasing by no more than 10 percentage points over a 14-day period. And a region must have either not had an overall increase or must have maintained overall stability in hospital admissions for COVID-like illness in the last 28 days. And a region must maintain the availability of a surge threshold of 14% availability of ICU beds, of medical and surgery beds, and ventilators. Because May 1st marked the beginning of Phase 2, in which we loosened and modified a number of mitigations, that is the first day for the 14 and 28-day measurement periods to begin, meaning that the earliest that a region can move to Phase 3 is May 29th. Changes to mitigation strategies in each phase will impact the data in each phase, so the assessment period begins when each new phase begins. IDPH will be tracking each of the four regions on these metrics and will make that data available online to you every day so that the public can track it too. 일리노이 하원의원 캄 머크너가 경찰에게 인종차별적 대우를 받았다며 자신의 소셜 네트워크를 통해서 밝히며 경찰들의 흑인에 대한 인종차별이 여전하다고 비판했습니다. 일리노이 26지구 민주당 하원의원 캄 머크너는 어제 자신의 트위터를 통해 이 같은 사실을 밝혔는데요. 현지 언론과의 인터뷰에 따르면 그는 시카고 남부 지역의 한 매장에서 나오던 중 경찰에게 붙들린 것으로 조사됐습니다. 경찰은 최근 코로나19 사태를 이용 사람들이 나쁜 짓을 꾸미고 있다고 이야기하며 의원의 신분증과 매장 영수증을 보여줄 것을 제시했습니다. 또한 자신이 흑인 남성이고 마스크를 쓰고 있다는 이유로 이 같은 상황을 겪은 것은 아직도 흑인을 향한 편견이 시민들을 위험에 빠뜨리는 것이라고 주장했습니다. 한편 몇몇의 상원의원은 경찰에게 비편견 교육에 더 힘써줄 것을 요구하고 있는 것으로 알려졌습니다. 일리노이 시세로 지역의 시민들이 계속되는 요양원 확진 사례로 반발해 시의 즉각 행동을 요구하고 나선 것으로 알려졌습니다. 일리노이 지역의 여러 요양원 시설에서 코로나19의 확산이 빠르게 진행되는 것으로 조사됐는데 사망자의 40% 이상이 요양원과 비슷한 시설에서 발생한 것으로도 알려져 있습니다. 시세로 지역 소재 시니어 요양시설인 시티뷰 멀티케어 센터에서도 9명이 사망하고 200건 이상의 확진 사례가 보고됐습니다. 이에 인근 주민들은 직원들이 환자들을 잘 케어하지 못해 피해가 커지고 있다는 이유를 들어 시설의 폐쇄를 시에 촉구하고 나섰는데요. 법정은 현재 이 시설의 점검과 그에 대한 정당한 조치를 취할 것을 명령했습니다. 매년 시카고의 여름을 대표하는 그랜드 파크 뮤직 페스티벌이 코로나 바이러스의 여파로 인해 모든 일정을 취소한다고 발표해 올해 행사를 기대했던 관객들에게 아쉬움을 남기고 있습니다. 이원우 PD입니다. 그랜드파크 뮤직 페스티벌 주최 측은 지난 4일 코로나 바이러스로 인해 올해 여름 뮤직 페스티벌의 모든 일정을 취소한다고 발표했습니다. 행사는 오는 6월 10일부터 8월 15일까지 밀레니엄 파크의 제이 프리츠커 공연장과 도시 전역의 다양한 장소에서 개최될 예정이었습니다. 그랜트파크 뮤직 페스티벌은 매년 250가지가 넘는 행사로 시카고 시민들과 여행객들에게 무료로 공연을 선사해왔으며 시카고를 대표하는 상징으로서 자리잡았습니다. 그랜트파크 뮤직 페스티벌의 CEO 폴 윈버그는 이 페스티벌은 1935년 이후부터
계속되어져 왔으며 도시 공연 예술의 지침이었고 어려웠던 시절 시카고 시민들을 하나로 모을 수 있었던 귀중한 행사였다. 이 행사를 2020년도에 진행할 수 없게 되어 굉장히 유감이라며 아쉬운 마음을 전했습니다. 올해 그랜트파크 뮤직 페스티벌에서는 시카고의 저명한 작곡가 미샤 줍코와 그래미상을 수상한 재즈 작곡가 빌리 찰스가 참여하여 세계 정상급의 공연을 기대할 수 있었습니다. 그 외에도 정상급 바이올리니스트, 피아니스트, 첼리스트 등 유명한 아티스트들이 대거 참여할 예정이었지만 모든 일정이 무산됨으로 한 해 동안 페스티벌을 기다려온 관객들에게 아쉬움을 남기고 있습니다. 코로나19의 여파가 계속해서 커지고 있는 가운데 시카고 내에 예정되어 있던 다른 행사들 또한 점차 취소될 전망입니다. KBC 뉴스 이원우 PD였습니다. 이번 주말인 10일부터 미국 내 50개 주 가운데 대다수가 경제 정상화에 돌입할 것으로 나타난 가운데 코로나19 확산에 대한 우려는 여전히 커지고 있습니다. 트럼프 대통령마저 사망자가 더 늘어날 수 있다고 인정한 가운데 많은 주들이 경제 정상화를 발표한 겁니다. 처음으로 자택 대피령을 내렸던 캘리포니아주 오는 8일부터 꽃집과 서점 등을 포함한 가게들을 연다고 밝혔고 미시시피주는 이번 주부터 20명 이상의 야외 모임을 허용한다고 밝혔습니다. 또 식당 영업도 50%만 손님을 받아 테이블별로 거리를 두고 식사를 하는 조건에서 허용한다고 전했습니다. 텍사스주에서는 공간을 25%만 채우는 조건으로 예식장 영업이 재개됐고 야외 예식장에는 제한 조건이 없고 미용실과 네일샵, 수영장 등은 8일부터 일정한 지침을 따르는 조건으로 문을 열 것으로 나타났습니다. 그러나 이러한 부분적 경제 정상화 조치의 대가가 인명피해로 이어질 수 있다는 우려는 더욱 커지고 있습니다. CDC 국장 대행은 부분적 경제 정상화를 위한 안전 조치가 충분치 않다고 지적하고 있습니다. 피츠버그대에서 코로나19 관련 연구를 해온 교수가 중대한 발견을 앞두고 총에 맞아 사망했습니다. 용의자도 인근 차량에서 숨진 채 발견돼 의문이 커지고 있습니다. 피츠버그대 의대 조교수로 알려진 피해자는 중국계 교수로 이름은 빙 리우로 밝혀졌습니다. 현지 경찰에 따르면 피해자인 빙 리우 교수는 지난 2일 펜실베이니아 피츠버그 자신의 집에서 머리와 목, 몸통에 총상을 입고 사망했습니다. 그리고 나서 용의자로 지목된 남성은 자신의 차량 안에서 죽은 채 발견됐다고 경찰은 전했습니다. 용의자 역시 중국계 남성, 이름은 하오 구로 밝혀졌고 리우 교수를 살해하고 나서 차량으로 돌아와 스스로 목숨을 끊은 것으로 현지 경찰은 추정하고 있습니다. 피츠버그 경찰은 두 사람이 서로 아는 사이였던 것으로 보고 범행 동기를 조사 중입니다. 코로나19 사태로 인해 미국 내 육류 공급망에 차질이 생기고 있습니다. 코스트코에서는 1인당 육류 제품을 3개로 제한한다고 전한 가운데 패스트푸드 체인 웬디스도 햄버거 등 일부 메뉴의 판매를 제한한다고 밝혔습니다. 시장 조사업체 스티븐슨의 분석 자료에 따르면 웬디스 매장 5,500곳 메뉴를 분석한 결과에 따르면 전체의 19%인 1,043곳이 현재 육류 식품을 판매하지 않는 것으로 조사됐습니다. 대형 육가공 공장이 잇따라 문을 닫은 가운데 냉동육이 아닌 신선육을 사용하는 웬디스가 다른 업체에 비해 육류 공급 차질의 영향을 더 많이 받는 것으로 분석되고 있습니다. 이처럼 육류 공급에 차질이 생기면서 코스트코와 샘스클럽, 크로거, 하이비 등 대형 할인 매장과 식료품 판매점은 고객 1인당 고기 구매량 제한 조치에 들어갔습니다. 중국에서 마스크를 쓰고 체육활동을 하던 중학생 2명이 숨지는 사고 발생하면서 논란이 일고 있습니다. 감염 우려가 낮은 개방된 공간 외에도 마스크 착용을 강요해 안타까운 사고가 발생했다고 합니다. 미국도 마스크 착용 권장이 강화되면서 공원이나 집 근처에서 마스크를 착용한 채 운동하고 있는 사람들 모습 쉽게 찾아볼 수 있는데 마스크 착용한 상태로 하는 운동 괜찮은 걸까요? 최슬기 아나운서가 알려드립니다. 일리노이주도 5월 1일부터 퍼블릭 공원들이 오픈되면서 공원에서 일광욕을 즐기는 사람들이 늘어나고 있습니다. 또한 마스크 착용이 의무화되면서 집 근처 공원이나 산책로에서 마스크 또는 스카프를 두르고 조깅하는 사람들의 모습도 눈에 보이는데요. 마스크 쓰고 하는 운동 괜찮을까요?
저도 종종 집앞 공원에서 가벼운 유산소 운동을 하곤 하는데, 마스크를 꼭 착용하고 하다 보니 강도가 높은 움직임은 아니지만 어느새 숨이 차 쉬어가곤 합니다. 조깅이나 빠르게 자전거 타기, 그리고 무거운 기구를 이용한 고강도 근력 운동을 할 때는 차단 성능이 뛰어난 마스크를 쓰면 자칫 건강이 더 악화될 수 있어 주의해야 한다고 합니다. 운동은 많은 산소량을 필요로 하는데 호흡이 문제가 생기면 육체적인 부담이 커진다고 하는데요. 일정한 호흡법을 통해서 뇌와 근육에 공급되는 혈류량을 조절해야 몸에 무리가 없는데, 마스크를 착용하면 호흡에 방해가 되어 오히려 건강을 해친다고 합니다. 강도 높은 유산소 운동과 근력 운동을 할 때는 숨이 가빠져도 답답하지 않은 운동용 마스크를 착용하거나, 근처 사람이 없는 경우에는 잠깐 마스크를 벗고 운동하는 것도 하나의 방법입니다. 코로나19 감염병 예방을 위해 운동할 때는 손소독제를 수시로 사용하고 입이나 코를 만지지 않도록 조심해야 합니다. 건강하고 올바른 방법으로 우리 몸을 지킬 수 있도록 주의하며 운동하시길 바랍니다. KBC 뉴스 최슬기였습니다. 뉴스구상공 커뮤니티 게시판입니다. 2020년 센서스 인구조사 한국어 한라인이 개통됐습니다. 전화번호는 847-238-2837번이며 월요일부터 금요일 1시부터 5시까지 운영됩니다. 한울 종합복지관 프로그램 안내입니다. 한울 복지관 점심 픽업 서비스가 매주 월요일과 목요일 시카고와 북부 지점에서 진행됩니다. 문의는 시카고 773-478-8851, 북부사무소 847-439-5195번입니다. 몸이 불편하시거나 연로하신 연장자들이 양로원이나 장기 요양시설 대신에 편안한 자택에서 신체적, 정서적인 안정을 도모하기 위해 한울 홈케어 프로그램을 진행합니다. 문의는 773-478-8566번으로 하시기 바랍니다. 한울 종합복지관에서 한국 구호식품을 나누어 드립니다. 참여 대상은 60세 이상으로 기저질환이나 코로나19로 자가 격리되신 분들이며 신청은 각 사무실 전화로 5월 1일까지 하실 수 있습니다. 한인정신건강협회에서는 전문가들과 온라인 라이브 톡을 진행합니다. 5주 동안 한국어와 영어로 모두 진행됩니다. 또한 타주에 있으신 분들도 참여 가능합니다. 많은 관심과 참여 부탁드립니다. 중부시장에서 직원을 모집합니다. 새로 오픈하는 창고 마켓의 여러 분야에서 성실하게 일하실 분들 환영합니다. 자세한 내용 확인하시고 많은 지원 부탁드립니다. 가장 위험한 곳에서 고군분투 중인 우리의 영웅들과 손이 닿지 않은 공간에서 도움의 손길을 원하는 분들에게 자그나마 도움이 되기를 희망하며 온디맨드 코리아와 한미방송이 함께하는 마스크 기부 프로젝트를 진행합니다. 이에 따라 마스크를 희망하는 노인 아파트 회장되는 한미방송으로 연락 바랍니다. 코로나19 팬데믹 현황입니다.
KBC 제공 날씨 정보입니다. 이상으로 오늘 보내드린 뉴스 구상국 모두 마치겠습니다. 시청해주신 여러분 고맙습니다.